ฮัลโหลอารมณ์แม่มึงล่ะบ้านเนาะจนเราหนูแบบเนี่ยแกดีเนี่ยหนูวิวไฟนี่ต้องแม่สุจิติเสร็จพี่บ่เนาะปรมาจารย์วิวไฟนี่อ่ะโหไปยากกว่าพอมาออกดันซ่ามาดิวิวไฟนี่บ่เนาะอันนั้นมาเราจนเราตะงานนี่เนาะวิวบาสกันตั้งหาได้วิวไฟนี่บ่เนาะแกถ้าซะงั้นเราอยู่งพอมาวิวไฟนี่ก็ยิงจี้ไล่มั้ยเนาะเมียริมาอะคู่ไตปวยดิขึ้นนี่จ้ะแกแลสิดิขึ้นลาได้คาจ้ะတော့ตะแกแลเน่นาราปิดูดิเว้ยရှင်สิดผิดตัวไปเยမျိုးดิอกางใต้จั่นโหล่ะเปลี่ยนเลยถูดองไอ้บาญาสว่าน้อมมาทาตลอดเสมาอัตตอู้เองซี้เซ็งเนี่ยอกงเป็ดซี้ย่าရှင်อู้နိုင်ငံอะไรไอ้โลฉินนี่ผิดตัวอ่ะดิล่ะสิดแต่เปียวเลย6ลาสอบไปแม้เส้นนี่เปลี่ยนเสร็จมั้ยเนี่ยประเทศเนี่ยยงโหล่ะอ๋อแต่มา NLD ปาร์ตี้ดิแม้ไม่ตําหมูดิปลุกทาดิแม้เส้นกว่าหาเจ็ดดิยังเมียดิတော့งารู้สิดซี้ย่ามั้ยอะล่ะตะชาปาร์ตี้บ่าวสิดซี้มานิ่มไม่รู้สิดซี้บ่าวอ๋อแต่มาสิดอกอานาแท้งไล่ตาอะล่ะ6ลาปี่ပြီးတော့มาดิดอลลาร์เยอะซ่าล่ะ6ลาไม่ปี่ดิเบเนี่ยเออสิตะกะเมียงว่าอุบาเนี่ยโลเลเนี่ยยอมมาเมียงว่าอะแม่เยดอลลาร์เยซูราสะพี่รออาจารย์มาตองตลอดอารมณ์ตัวเนี่ยมันโลมาตามาลูกจ๋าซี้ยงนี่ปึกจ๋าทุกข์ฤปี้จ๋าพี่รอจะติดตายากวนเนี่ยเล็บมีชูจ๋าตําบ้องไม่ติโลโซพี่รอตุนยาโอตัดจ๋าဖြတ်จ๋าซอก้าจ๋าละบดุซะหลุดตาบดุซะหลุดตาแหละไอ้รอโหกะดิตีลาไม่ตีลาတော့ไม่ติไล่ยาเบเนี่ยสะพี่อาจารย์ผัดตาบดุนี่แหละไอ้มาปิจ๋าขัดจ๋าสะทะผิดบ่เนาะအဲ့တော့သူကလည်းပြောတတ်တယ်တလားပါလေညင်းချမ်းဆိုဆန္ဒပြရတယ်လို့စစ်တကပြစ်တယ်သူတို့ညင်းချမ်းဆိုဆန္ဒပြတဲ့ဟာတွေကလည်းပြန်ကြည့်လိုက်ပါအောင်ဘာကြီးလုတ်ခဲ့ကြလဲဆိုတော့အဲ့လိုပုံစံမျိုးနဲ့မြန်မာပြည်မှာမဟုတ်အမေရိကန်မှာဆန္ဒတော်ပြလဲအမေရိကန်စစ်တပ်ပြစ်ပါပဲဟိုကလေတဲ့အဲ့လိုပြောလို့ရှိရင်စာနာစိတ်မရှိဘူးလို့ပြောအောင်လေဒါငါပြောတာတကယ်အမှန်တရားပဲဘယ်နိုင်ငံမှာမဆိုအဲ့လိုအကြမ်းဖက်လုပ်ရက်တွေသွားလုပ်နေလို့သူများပြစ်ပါပဲသဘောပေါက်လားအဲ့တော့ဒီခုဒီနေ့ဖြစ်လာတဲ့ဖြစ်စဉ်အားလုံးဟာအဲ့ဒီ6လဆိုတဲ့အချိန်မဆောင်ဆိုင်ပဲနဲ့တိုင်းပြည်စုပေါင်းလုပ်ခဲ့တဲ့သူတွေအားလုံးရဲ့လက်ချက်ပဲအဲ့ဒီလူတွေအားလုံးရဲ့အပြစ်ပဲเนาะအဲ့တော့ဇလန်းတွေကဖြစ်ပြက်လာပြီးစစ်တွေကဖြစ်လာပြီးစံပတ်တွေဖြစ်လာကြပြီဆိုတဲ့အခါကျတော့ခိုးလူလက်ညှိုးထိုးဒီလူလက်ညှိုးထိုးနဲ့တက်ချက်ကအာနာတိန်လို့ဖြစ်တာဘောမတွေကြောက်ဖြစ်တာဘောမတွေပါဆိုင်လို့လေဘောမတွေနင်တို့ဘာလုပ်နေလို့လဲ CRPH and UGPD ရဲ့အဲ့အရာတွေကိုအားပေးခဲ့ကြတဲ့သူတွေရဲ့စနစ်တွေပဲနင်တို့ပြောတာ face state ဆိုစစချင်းဆန္ဒပြတော့ငါမမှီပါသေးရဲ့ Facebookကောင်းနေမပြတ်သေးဘူးဆိုရင်တို့အဲ့တော့ share ခဲ့တဲ့ post ဆိုရင်တို့ပြန်ကြည့်လမ်း face state ဆို face state ဆိုတာဘာသိလားတနိုင်ငံလုံးပြိုကျပျက်စီးဆုတ်ပြတ်တက်သွားတာကိုပြောတာနင်တို့နားလေလားအခုပျက်စီးတာ face state မဟုတ်သေးဘူးเนาะနင်တို့လိုချင်တဲ့ face state ကဝေးလိုသေးရခဏတောင့်ခံလိုက်အောင်เนาะအဲ့တော့နင်တို့လိုချင်တဲ့အတိုင်းတိုင်းပြည်ကပြိုလဲပျက်စီးဒုက္ခရောက်နေတာနင်တို့ကဘု து လက်ညှိုးထိုးနေရတယ်နင်တို့ဖြစ်ချင်တဲ့အတိုင်းဖြစ်လာမဟုတ်လားဟမ်ငါတို့ပြောတဲ့အတိုင်းလေးဒါတို့6လလောက်ခဏစောင့်ကြည့်ပြီးတော့မှတော်လန်ရေးကိုစမယ်ဆိုတော့မှလေငါတို့ဩဆိုပြီးတော့လက်ခံပေးအောင်မယ်ဘာဖြစ်လို့လဲဆိုတော့စစ်တပ်ကတိတီလားမတီလားအရင်စောင့်ကြည့်ပြီးတော့မှလုတ်တဲ့တော်လန်ရေးဖြစ်တဲ့အတွက်စစ်တပ်ကဘယ်တော့ကတိတီလားလုတ်လာတယ်တော်လန်ကတိမတီတော့ငါတို့လည်းမကြိုက်ပါဘူးအဲ့ဒါကိုပြောချင်တယ်နင်တို့ကကတိတီလားမတီလားဆိုတဲ့6လလောက်နင်တို့မစောင့်ကြည့်ပဲနဲ့ငါတို့လှင်စလို့ထလုတ်တဲ့အကြမ်းဖက်လုပ်ရက်တွေဖြစ်တဲ့အတွက်အခုဖြစ်တဲ့လုပ်ရအားလုံးနင်တို့ကြောက်လို့ပြောတာငါမလုံဘောပေါက်လားငါမလုံဟုတ်ငါအကျိုးတင်အကြောင်းတင်ရှင်းပြနေရနော်အဲ့တော့နင်တို့နေနေကအခုဖြစ်သမျှဖြစ်စဉ်အားလုံးပြီးနင်တို့ကြောက်ဖြစ်တယ်ဆိုတော့ခေါင်းထဲမှာမှတ်ထားနော်နင်တို့ကသုံးသက်တက်လို့ငါနင်တို့သုံးသက်ပြတာနင်တို့လုတ်တဲ့ face state ဟာအခုဆိုအောင်မြင်လူနီနီရှိနေပြီးနင်တို့ဝမ်းသာတော့မှာမဟုတ်ဘူးလားဟမ်နင်တို့တိုင်းပြိုဖြက်စီးရလေအခုတိုင်းပြိုပြက်စီးပြောတာဘောမကြီးလည်းမနေရနင်တို့လည်းမနေရစစ်တက်လည်းမနေရဘယ်သူမှမနေရဖြစ်နေတဲ့အချိန်မှာနင်တို့ကဝမ်းသာအောင်ဘာလို့နင်တို့ကသူများအပြစ်လက်အပြစ်လက်ညှိုးထိုးနေတာလဲ။ဒါကဆောက်ခွက်နဲ့လိုက်ရင်လုံးဝအပြစ်လက်ညှိုးထိုးနေနင်တို့လိုချင်တဲ့ဟာရလာတာနင်တို့ဘာလို့မပြောတာလဲ။ငါတို့မပြောဘူးဆိုတော့ငါတို့အဲ့ဒါမှမလိုချင်တာငါတို့မပြောဘူးပဲဖြစ်နေ။နင်တို့ကပြောရမှာလေ။သဘောပေါက်လားငါပြောတာ။ငါပြောတာဟုတ်လားမဟုတ်လားပြော။အဲ့တော့အကြမ်းပတ်အားပေးတယ်။ကြိတ်မိတ်ပြီးတာပြောကြဟေ။ကဲအဲ့တော့ဒီဖာသမားတော့ဒီလောက်ပဲဗောနော်။နောက်မှဖာသမားတကောင်ရှိတယ်။ဘူးဒူးမှဖာသမား။အဲ့ဖာသမားရဲ့ဘီဖန်ညိုတစ်ချက်ကြည့်ပြီနော်။ကြမ်းပတ်အားပေးတယ်ဟာလေ။ဘလောက်ဒီကလင်ကြေးကြလဲဆိုရှင်သူကသူလေပြင်းတိုက်လို့ပြိုသွားတယ်ဒီမန္တလေးကျမတို့ဒီမြို့လက်ကောင်ပါပေါ့နော်မန္တလေးမြို့တော်ကြီးကစားမတ်နဲ့သူကသူလေပြင်းတိုက်လို့เนาะမဟုတ်ဘူးပြိုသွားတာပေါ့ဗာလဲမန္တလေး PDF တွေကဖောက်ခွဲလိုက်ပါတယ်တဲ့ဂုံစားကြတယ်ဟာဒါသတိပေးတာသာဖြစ်တယ်ကြံလဲမဲ့လူတွေသတိစားပါဖြစ်တယ်ညာဖြစ်တယ်အမေဒီပြည်ပြည်မှာဆိုလို့ရှင်ဟိုခြုံတိုးပြီးချောင်းရိုက်ထားတယ်ပြီးလို့ပါထုံတို့600ပြီးတော့မပီပင်ဝိုးတော့ဘာပုံးပါလဲမလားဘာတန်းပါလဲမလားပဲနဲ့ဘီရိုဖိုင်ကိုလူသိန်းတွေဝကျဲခဲ့တာမသိမဲ့ဒီဟိုကိုကဒီပြည်မှာရုပ်တံဖိုင်နဲ့တင်တယ်ဆိုတော့အော်ဒီမအူကြီးကိုမှတို့ဘလို့များဘုံခွဲလိုက်တာလဲဟဲ့ရုပ်များမြင်ရမလားအတန်များကြားရမလားဆိုတော့နော်ရုပ်လည်းမမြင်ရအတန်လည်းမကြားရခြုံတိုးပြီးတော့အဲခြုံတိုးပြီး600ရိုက်ထားတဲ့ဘီရိုဖိုင်တစ်ခုကိုဒါတို့လုတ်ခဲ့ရဆိုပြီးတော့ချင်းချဲ့နေတာဆိုတော့ဒီလိုမျိုးမျိုးကြီးပြကြီးမျိုးလေကောင်က
มีวิธีการจีมีอะไรกันมาลูกเมียเมียส่วนมีเนี่ยจานเนี่ยอะไรที่ลูกเนี่ยมีกูทำมาไปตัวรู้เลยแต่พักเพื่ออะไรได้บ้างแม่ในเรื่องปีเดียวก็พักเพื่ออะไรบ้างส่วนพี่โอ้คงสานี่ไม่ส่วนยังเนาะสกายลูกลูกมีเช่นลูกมีกินปีเนี่ยลูกมีกินยาปีเนี่ยลูกมีจะขายปีเนี่ยก็แต่เที่ยวลูกมีโอ้คุณเลยสิเนาะเมียวีแต่เงินเราแต่เที่ยวลูกมีส่วนเช่นตัวรู้ควักเข้าไหนด้วยลูกตัวรู้ปงด้วยมีสีนี่จ้าเลยส่วนขมยาตัวก็บางกูรู้เลยพาดมาตุบิตุจะสักเสียมาอีพาดมาเลยเนี่ยพาดมาที่พาดมาจะตีตรงลูกผิวไหลไปเลยสูบีอ๋อข้าเข้าไหนรู้ตัวรู้ปงด้วยมีขมยาตัวเช่นไรดีขมยาตัวไม่มียาเลยเนื้อเส้นดีตาก็จะได้สูบเช่นไรมียองจ้าพออืมฮัลโหลยาอีกตัวรู้จีนี่คงอ่ะพระบาทต้องทราบีเบลกันนะกันนี่คงอ่ะกูตัวได้ไรดีได้ยังมึงก็อะไรผิวทางไรเดไม่ได้เลยจะมาใช่ทุกคนเดินหายเนาะไอ้เมียวที่เดินจะมาไม่ได้อะไรเดินหายแต่ไม่แม้จะมาเก่าก็ไปเนี่ยขาจะตีมันตีไรเอาเนาะจะโชว์มือมันตีไรเอาสออะไรผิวทางเลยสุราการมันตีตัวรู้เกณฑ์อยู่บ่ไปตัวมีอะไรผิวทางเลยตัวรู้ตัวรู้เกณฑ์อยู่ว่าไปดิ้นคงงานอยู่หลานได้ตัวรู้จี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 ้เจ้าจ้าจี้จี้จี้เจ้าจ้าอาจารย์พระอาเบรีเนี่ยก็เลยเกจิลูกโยลูกแทนทั่วเสียทุกคนเลยเจ้าจ้าลาแม่น้ามันเนี่ยมันยาเรียฮัลล์สิบวาวตีหาเลยผิวไปนี่น้ามันชิลลาแม่ละขาจะยงยาระบ่เลยเนาะสออากูเลชิตัวจี้อ๋อเอ้ยนี่คงงาวขมิ้นรูปเป็นกี่แอนอยู่ดีอนาเราก็รู้ยากแต่ละเนาะพัดมาสักข้องเนี่ยนี่วิโอกี่แอนอยู่โอ้ขมิ้นรูปเป็นได้ดีโอ้ขมิ้นรูปเป็นกี่แอนอยู่กี่อะไรเลยโอ้ขมิ้นรูปเอ้ยนี่คงงาวอนาเราก็รู้ยากแต่ละตัวจีเลยบ่เนาะไม่นี่กันนี่กันเนี่ยนี่ไม่ได้อยู่ป่วยกันนะสอมีอะไรมาเนี่ยดูดีกงลงตีใหญ่สอขมิ้นรูปเลยเล็บแดงสีดีไหนมาด้วยแต่เนี่ยมีแต่เนี่ยเนี่ยสีส้มไม่ดียงไม่ดีจ้าเนี่ยยูเลยกังว่าแต่เนี่ยเราเออเช่นเทลส่วนขมิ้นรูปเราต้องเช่นเทลขมิ้นรูปจีก็มันซ่อนลงมาเบาดิอ่ะมันซ่อนลงมาเบาซ่อนลงกันนี่มันยิ่งแสงน้องในเข้มบุ้งเงาใหญ่แสงไม่ยาวมาขมิ้นรูปใหญ่โทรไล่ใหญ่น้องอัตตะกูยังโทรไล่ดาวในสวัสดิ์บ่าวบุ้งโอเคไอ้เดี๋ยวดีพัฒนาบิวแฟนเนี่ยดีแล้วเปล่าเนาะดีพัฒนาเจ้าทายเงาหรือยาปฏิเดนยาปฏิเดนเนาะน้องมาเงาหรือเงาหรือบิวอาสกังติ้งหาหรือบิวแฟนนี่เชียร์เนาะจีจีอายาใหญ่ที่แกไม่ดิปุ๊ดมาลาจีเนาะป้าจะมีดีบุดูมันลายจีฮะล่ะพาเดมะยังเสียละตาแค่เชฟเลนน่ะเดี๋ยวปงอ้อนะกาวนี่ว่าพอไปเลยยังทำยาวีบีวัสกันติงหานะจะมีงานอีกก็ตุลิตุมีด้วยเชฟเอาไว้พี่เจ้าป้าผู้ป้าป้าอีกกองมือละป้าป้าอีกกูดูกองมือดิแต่งานยี่น้องผิวขาวตีไรบีแต่งานยี่น้องผิวขาวเดินทางเนาะโอ้ปองอ้อนี่โอ้ป้าอีกกว่าก็เอาด้านหน้าบ่อใหม่ลาจีเนาะไอ้โน่ดิเมียนบูเอาหนูมาไอ้โน่ป้าป้าอีกลูไปหาสิฮะล่ะพี่ดูดิมีจริงนะมีกูดิโอเคว่ะพี่ดูดิมีจริงนะมีกูอ่ะล่ะเว้ยกูบ่าวตัดดิชูซาทําไม่ลงหน่อยจะบาดี356 กู304กองนี้ตัดฤสุดาติล่ะสุเลยมาไหนยาจีบบ่อยดิก็จะจีละดิเชฟเว้ยกดต้องมองยาวมั้ยนั่นน่ะดิป้าไปไม่เอาอะไรอ่ะดูบ่าขะเหมียดาเลียก็ต้องดิละเหมียยาต้องดีงามเลยโอ้ที่ก่อนเรื่องอะไรบิวหามาก็ลงลาวิโรสุปโอเวอร์เลยเจ้าชาติยาเราไม่รู้โอ้ป่ะแต่กูรู้กันไล่ชาติยาไม่รู้ก็แต่เนี่ยไอ้ปงบีฮะแต่เนี่ยที่เขาเป็นอันนี้สีดำนะโอเคไอ้เดี๋ยวดีไปไหมเนี่ยเลยดีรอบไปปุ๋นเนาะไอ้เดี๋ยวนู้นน้องแทบบิวเนี่ยเปลี่ยนลากันไหมเนาะ
แกตั้งเงี้ยจิโนนี่เนี่ยหัวใจก็กระผมมาพัฒนาเนี่ยกูพาเดียวจริงเลยจะก้มมันเนี่ยมาวุ่นวายกันดีละเนาะอารมณ์เฉยบายบาย